অনেকদিন পর সিন্থ বাজাচ্ছিলাম, আর যেটা বাজাচ্ছি ওটা বাজাতে বাজাতে আমি রিয়েলাইজ করলাম এটা আগে লোকে প্রপোজ করার জন্য ইউজ করতো। তো ট্রাই করছি একবার। ইনিশিয়াল ফেজ তো ভুল হতেই পারে। तुमसे मोहब्बत हो गई है मुझे, पलकों के छाँव में रहने दो, एहसान तेरा होगा मुझ पर, दिल चाहता है वो कहने दो मुझे, तुमसे मोहब्बत हो गई है मुझे, पलकों के छाँव में रहने दो, एहसान तेरा होगा मुझ पर। रोमांटिक ছিল লোক আগে।